নমস্কার। আজিকার রবিবারর বিশেষ টপিক আগলো জেএস পৌ পেজ বা জেএস নিউজ 20 বারো প্রদীপ সিংহ ইউটিউব চ্যানেল। তো আজিকার টপিক এগো ইলতাই 20 বছর ধরিয়া সমাজে কেস কালচার বিষ আগ হমানির ফলে যে আমার অস্তিত্ব সংকটর মুঙে যে উবাসে, এহান কিন্তু ডাঙর অভিশাপ আহান, যেহানলো আর মুঙেদে আগবাড়ানিত্ত পিছেদে ফিরে ফিরে আসে। এ কেস কালচার এহান তিলে তিলে আমি মারেসে অর্গানাইজেশন এতার ভিতরে হাব্বি তিলে তিলে লম করে দেসে। এহান হুদ্দা জাতীয় যেতা অর্গানাইজেশন এগির ভিতরে চলেছিল। এবাকাতে এতার নুরাতা হবানে বিষ এগ এবাকা হুকাং হুকাং অর্গানাইজেশন এতালো কি সমাজর সমস্যার সমাধান অইতই চিন্তা করতারা, এহান সম্পূর্ণ ভুল ধারণা। অতীতর ইতিহাসত্ত যদি পর্যবেক্ষণ করলে চেয়া, যেদিন কেস কালচারহান আরম্ভ অছিল, ওদিনেত্তই ব্যক্তিগত স্বার্থলো যেবাকা চিন্তা করতারা, না মি এহানলো মি আকতারে দাবেইতো করতো। কিন্তু আদৌ কোনোগো কারো দাবাও নুয়ারতারা, নিজর ইচ্ছাও মতো করেও নুয়ারতারা। কারণ এহান কোনোদিন পার্সোনাল প্রপার্টি নাগই বা ব্যক্তিগত সম্পত্তি নাগই, যেগর গজে মি করিয়া আকতারে মি দাবিত বা ন্যায় বিচার পিত। এতা পানারতা কিত্তাও নেই। এপে হাব্বি জিনিস সমাধান অরতা ভালোবাসা এবং আলাপ আলোচনার ভিতরে বা সমঝোতা বা ধৈর্য লাগে। এতাত যেবাকা যেগো যদি কাম করানি মনেইতারা, উপে হাব্বিত্ত গুণহান অইলতাই ধৈর্য এবং চেষ্টার ত্রুটি না থনা। মি এতালো গিয়া আকতারে কেসলো দাবিত বা সমাধান আনত, এ ধারণাহান সম্পূর্ণ ভুলহান। অতীতর ইতিহাসত্ত যদি আমি অনুধাবন করলে পেয়া, আজি পর্যন্ত করেসি তা কোনোগো সমাধান নাসে, কোনোগো নাও জিঙেসি। হাব্বি এন্ডিংহান অইলতাই নিজর ভিতরে মিলিয়া যেহান সিদ্ধান্ত নিতারাগা, এমাইকেবলি সেটেল ওহানে। আমার কামাতিয়া, জাতর কামাতিয়া বিচার করেকুরা, মোর জাতর কুন্দলর, মোর ব্যক্তিগত ব্যাপারর, জাতর সমস্যালো, সংস্থার প্রবলেমলো বিচার করেকুরা, ওরা কোনোগো না। উপিত তোরে কোর্টে তাও তোমার ইয়তে যে তুমি গিয়া নিজর ভিতরে বইয়া নিজর প্রবলেম এতা, সমস্যা এতা সমাধান করানি। কিন্তু আকতাই নিজরে অহং ভাবহান বরেয়া কৌশলীভাবে যে চেষ্টা করতারা, আহান কিন্তু ডাঙ্গর হবানি দিক আহান, যার পরিণাম শেষ ছাড়া কিত্তাও না। আর উতার অভিশাপ উহান কোনোগো বঞ্চিত নাইতারা। অতীতর ইতিহাসত্ত যদি আমি অনুধাবন করিয়া, এসাদে কেস কালচার যেবাকা যেতাই করেছিলা, তানু লমইয়া গেলাগা এবং শেষ পরিণাম উহানি আমি আহির মুঙে দেখলাম, বারো দেহিয়া। ওহানলো সমাজর সাংগঠনিক কেস কালচারলো কোনোদিন সমাধান না। কেস কালচার এহানতাই হবানেই অভিশাপ আহান, যে অভিশাপহান আমারে তিলে তিলে মারেছে এবং তিলে তিলে মারের। এবাকাও এহান আমার সমাজে এ কেস কালচার বীজগ যেদিন হমের ওদিনেত্তই সমাজর আরাক অধঃপতনর দিন আহান আরম্ভ হইল। একতার অভাব আহান দেখা দিল। এ একতার অভাব এহানত্ত কোনোগো মুক্ত নাই। মি এমনও দেখেছু, সংস্থার ভিতরে মানহানি কেস পর্যন্ত আরম্ভ হচ্ছে 1 কোটি টাকার। এসাদে পর্যন্ত চলেছে। হানতে এসাদে অবস্থায় আমারতা আদৌ এ কেস কালচার আমার বিষ্ণুপ্রিয়ার মতো কাং জাতিগোষ্ঠী আহানা অর্গানাইজেশনের ভিতরে বা আমার নিজস্ব সমস্যা থালো কেস কালচারে যানা কতটুক শ্রেয়, এহান ডাঙর প্রশ্নহান। আবেগলো, কৌশললো আত্মারে আমি দাবিতাঙাই, এই চিন্তাধারাহান, ভুল ধারণাহান, এহান কোনোদিন সফল নাইতই। যে কোনো সমস্যার সমাধান হইতই আলোচনা,